హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వితేష్ తెలుగు టెక్. ఈరోజు నేను ఫేక్ కాల్ ఎలా చేయాలో చూపిస్తాను. ఈ ఫేక్ కాల్ అనేది మీకు ఎప్పుడైనా బోర్ కొట్టిందంటే మీ ఫ్రెండ్స్కి ఫేక్ కాల్ చేయొచ్చు. మీ నేమ్, మీ నెంబర్ కానీ వెళ్ళదు, అన్నోన్ నెంబర్ అనే వస్తుంది ఫ్రెండ్స్. ఇప్పుడు ఆ ఫేక్ కాల్ ఎలా చేయాలో చూపిస్తాను. ఫస్ట్గా మనం గూగుల్ క్రోమ్లోకి వెళ్ళాలి ఫ్రెండ్స్. గూగుల్ క్రోమ్లోకి వెళ్ళిన తర్వాత సర్చ్ బార్లో మనం వెబ్ పుష్ నోటిఫికేషన్ అని కొట్టాలి, సెర్చ్ చేయాలి ఫ్రెండ్స్. ఇలా సెర్చ్ చేసిన తర్వాత మనకి ఇక్కడ స్టార్టింగ్లోనే ఈ రెడ్ కలర్ యారో మార్క్ ఉన్న వెబ్సైట్ వస్తుంది ఫ్రెండ్స్, వెబ్ పుష్ నోటిఫికేషన్ అని. ఆ వెబ్సైట్లోకి వెళ్ళి పైకి స్క్రోల్ చేస్తుంటే ఇక్కడ మనకి డెమో కాల్ అని వస్తుంది ఫ్రెండ్స్. మనం వెంటనే కాల్లోకి వెళ్ళిపోవాలి ఫ్రెండ్స్. ఇక్కడ మన కంట్రీని సెలెక్ట్ చేసుకోవాలి ఫ్రెండ్స్. ఇండియా కాబట్టి ఇండియా సెలెక్ట్ చేస్తున్నాం ఫ్రెండ్స్. స్టార్టింగ్లో ఉంది ఇండియా. సెలెక్ట్ చేసిన తర్వాత ఫ్రెండ్స్ ఇక్కడ ఎంట్రీ నెంబర్ అని వస్తుంది ఫ్రెండ్స్. ఇక్కడ మనమైతే నెంబర్ని అయితే టైప్ చేయాలి ఫ్రెండ్స్. టైప్ చేసి ఇక్కడ కింద కాల్ అని ఉంది కదా ఫ్రెండ్స్, ఆ కాల్ అనే ఆప్షన్ క్లిక్ చేయాలి ఫ్రెండ్స్. ఇది చాలా అమేజింగ్గా ఉంటుంది ఫ్రెండ్స్. మీరు కూడా మీకు కానీ వీడియో నచ్చినట్టయితే వెళ్ళి కాల్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.